물놀이를 하러 갈 거야, 츄! 놔줘, 꺼내줘, 공주! 내가 구해줄게, 왕도! 합! 폭포가 빛난다, 츄! 오늘은 즐거운 소풍 가는 날! 물놀이를 하러 갈 거야, 츄! 피니핑 스쿨버스가 도착했어! 얘들아, 얼른 모여라, 츄! 아, 난 이미 기다리고 있었어! 다른 친구들이 늦게 오는구나, 공주! 공주핑, 다른 친구들은 어디에 있어? 지금쯤이면 다 모여 있어야 하는데, 츄! 어라! 저기 오는구나, 공주! 다혜핀! 어? 복장이 왜 이래? 오늘 워터파크에 가기로 한 날인데, 츄! 난 워터파크 안 갈 거야, 다혜! 수업 준비할 게 너무너무 많다고! 하루라도 놀 시간이 없어, 다혜! 안 돼, 다혜핀! 오늘은 다 같이 워터파크에 놀러 가기로 했단 말이야, 츄! 나 빼고 가! 다른 친구들은 모두 갈걸? 어? 다혜핀! 워터파크에 안 갈 거야? 다 같이 놀러 가는 걸로 알았는걸, 발레? 얘들아, 다혜핀한테 같이 가자고 해봐! 내 발은 안 뜯는다, 츄! 짜잔! 원더핑 등장! 날이 너무 좋아, 저기까지 날아갔다 왔는데, 워터파크 너무너무 재밌어 보여! 우리 얼른 출발하면 안 될까, 원더? 정말? 물놀이 너무너무 재밌겠다, 발레! 물에서 춤출 거야, 발레! 어? 소원핑이다! 소원핑, 잠깐 이리 와봐! 얘들아, 안녕! 어? 하추핑, 왜 그래? 지금 다혜핀이 워터파크에 같이 안 간대, 소원을 빌어서 함께 가자고 해주면 안 될까, 츄? 그럼, 내가 소원을 들어줄게! 워터파크는 다 같이 가야 재밌지, 소원! 같이 가자, 다혜핀! 같이 가! 알았어, 알았어... 어쩔 수 없지... 나도 오늘 갈게, 다혜! 좋았어! 얼른 출발하자, 츄! 도착했다, 츄! 으응! 우와, 무리야! 너무너무 시원해보여, 발레! 얼른 들어가서 놀자! 달핑, 같이 가서 놀자, 소원! 알았어! 들어갈테니까, 먼저들 가있어, 다해! 우와, 신난다! 흠, 물에 젖는 것이 싫구나! 소원핑, 날 위해 튜브를 가져다줄래, 공주! 워터파크에 왔는데, 물에 젖는 게 싫으면 어떡해, 소원! 이리와, 공주핑! 이리와, 공주핑! 이게 뭐하는 거야, 공주! 다 젖었어, 공주! 나도 꺼내줘, 공주! 공주핑, 기다려! 내가 구해줄게! 완다! 합, 차! 하하하하! 겨우 살았어! 소원핑, 나무의 공주! 우와, 여기 오리배도 있어! 먼저 타봐야지, 다해! 하하하하! 하하하하! 난 그럼 튜브 타고 놀아야지, 쭈! 으아! 으아! 하하하하! 하츠핑, 우리 수영시업할래? 저기, 먼저 도착하면 이기는 거다, 다해! 좋아, 질 수 없지, 쭈! 슝! 으악! 으악! 물에다 젖었어, 쭈! 하, 오리배가 뒤집어졌어, 다해! 까악, 너무 재미있다, 발레! 난 물속에서 발래도 할 거다! 따라라라라 다단단알라라 빙그루룩 라라라라라라 발레핑 너? 앗! 자고! 액타! 난 여기서 씌워야겠다 누가 음료수 좀 안 가져다주나 공주 공주핑 이리와! 내가 재미란 거 태워줄게 완다! 아니 아니 난 물에 들어가기 싫어 공주 여기 있을 거야 음! 물에 들어가는 거 아니야 이리 와봐 원더 슝! 자! 우와! 여기 있으니까 다 보인다 모두 내 발 아래 있다 공주 하하하하 좋지 우리 회전컵 재미있게 타고 놀자 원더 어? 얘들아 저기 봐! 폭포가 빛난다 쭈! 우와! 예쁘다! 물놀이 너무너무 좋아 발레 어? 얘들아 저기 봐! 폭포가 빛난다 쭈! 우와! 예쁘다! 하하하하 대신 내일은 학교에서 공부 열심히 해야된다 다 해 좋아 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 하하하하 알겠습니다! onstem 할수 lied